우리 아까 서빈이 내가 진짜 Better Than Yesterday 절대 안 부르거든? 내가 그거 불러줄게. 자존심이 문제가 아니야. 너가 이 노래를 들어서 나를 알게 됐다면 부를 수 있어. 신스 1980 내 안의 얼어붙은 언어를 녹여낸 정면으로 맞섰고 나 이거 랩을 솔직히 기억 못한다. 다시 불러볼게. 얼마만에 부르는 거야? 겨우는 내 안에 얼어붙은 언어를 녹여내어 뭐야 이거? 같은 언어를 녹여내어 아 이거 뭐야? 그렇다고 이 노래를 내가 지금 다시 듣긴 싫거든? 내가 이 노래 졸라 싫어해. 기억을 더듬어서 불러볼게. 겨우는 내 안에 얼어붙은 가사 이거 아니지 않아? 겨우에서 한 번 박자를 끊어? 스누어더를 녹여낸 정면으로 맞섰고 뭐야? 내가 진짜 내가 진짜 내가 정말로 내가 진짜 한 번만 들을게. 이 노래 진짜 나 너무 듣기 싫어. 야 ptsd 씨발 의욕만 앞섰네. 아 오케이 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 오케이. Yeah yeah. 아 투비지 투지 투비지 투지 씨발 투비지 투지 속에 난 꿈을 꿨어. 어? 아하하하하 서빈아 그만할게. 야 이런 가사가 있었어? 우와 씨발 야 서빈아 안 해 못해. 투비지 투지 속에 난 꿈을 꿨지 이런 씨XX 같은 가사를 내가 썼단 말이야. 너 너무한 거 아니니? 니 투비지가 들어가 있으면 니가 말렸어야 되는 거 아니야? 투비지가 극따베이비라는 뜻이야. 아니다. 투비지가 뭐지? 무슨 투비지야 걔 지랄 떨지 말라 그래. 아시아.